సో ఫ్రెండ్స్ డెమో చూసారు కదా! ఫుల్ సాంగ్‌తో చూడండి. మన టెలిగ్రామ్‌లో ఉంటది. లేదా ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. సూపర్ వచ్చింది వీడియో. ఎక్సలెంట్ వచ్చింది. అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే మన ఛానల్‌ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కనొచ్చిన బెల్ ఐకాన్‌ను ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో, మన టెలిగ్రామ్ గ్రూప్ ఉంటది. అందులో జాయిన్ అవ్వండి. అండ్ ఇన్‌స్టాలో ఫాలో చేయండి ఫ్రెండ్స్. సో, కొత్త సాంగ్ సూపర్ వచ్చింది చూసారు కదా! చూస్తే ఖచ్చితంగా లైక్ కొడతారని అనుకుంటున్నా. సో, ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో, ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో, ఇప్పుడు దీనికి ఫస్ట్ ప్లస్ ఐకాన్ మీడియా ఒక వీడియో ఉంటది. ఆ వీడియోని యాడ్ చేసుకోండి. ఈ వీడియో. సో, ఈ వీడియోని ఫిల్ కంపోజిషన్ ఏరియా చేసుకోండి. సో, ఫిల్ కంపోజిషన్ ఏరియా చేసి సో, ఇక్కడ బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో, ఇంతే వీడియో ఉంటది. ఈ వీడియోని కట్ చేసుకోండి. సో, మళ్ళీ ఇక్కడ నుంచి ప్లస్ ఐకాన్, మీడియా, ఫోటోస్. ఇప్పుడు ఫోటోస్ యాడ్ చేసుకోవాలి. మీకు నచ్చిన ఫోటోస్ ఏ ఫోటోస్ అయినా ఈ ఫోటోస్ కావాలంటే ఈ ఫోటోస్ ఇస్తా. మీకు నచ్చిన ఫోటోస్‌ని యాడ్ చేసుకోండి. సో, సింపుల్ ప్రాసెస్ ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర కట్ చేసుకోండి. సో, ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా లాస్ట్ వరకు ఇదే ప్రాసెస్. లాస్ట్ వరకు ఈ సేమ్ ఇలాగే ఉంటది. మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో, ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్‌ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో, ఫ్రెండ్స్ మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో, ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో, దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో, ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో 2 ఫోటోస్ మాత్రమే ఉంటాయి. ఈజీగా వీడియోని కంప్లీట్ చేసుకోవచ్చు. సో, సింపుల్‌గా ఉంటది వీడియో. సో, ఇప్పుడు ఫస్ట్ ఏం చేస్తారంటే, ఫస్ట్ ఫోటో ఉంది కదా! దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. సో, కాపీ ఫస్ట్ ఫోటో కాపీ చేసి బ్యాకొచ్చి బీట్ మార్క్ ఓపెన్ చేసి, సో, ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో, ఇక్కడ 4 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో, మళ్ళీ 2 ఫోటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. మళ్ళీ సేమ్ 2 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. సో, ఇక్కడ 2 ఫోటోస్ యాడ్ చేసుకోండి. సో, 8 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని కూడా యాడ్ చేసుకోండి. సో, ఈ ఫోటో యాడ్ చేసి మళ్ళీ 2 ఫోటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్ చేసుకోవాలి. సో, సింపుల్‌గా ఇలా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది కంప్లీట్‌గా. ఇలాగే 2 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో యాడ్ చేసుకోవాలి. 2 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో యాడ్ చేసుకోవాలి. సో, కంప్లీట్‌గా సేమ్ ప్రాసెస్ ఉంటది. నేను స్కిప్ చేసి చూపిస్తున్నా. మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. సో, ఇక్కడ లిరిక్స్ ఉంటది కదా! దీనికి ఆల్రెడీ ఎఫెక్ట్ పెట్టే ఇస్తాను. మీరు ది ఇక్కడ యాడ్ చేయాల్సిన అవసరం లేదు. సో, కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. సారీ. ఒక ఫోటో యాడ్ చేసుకోవాలి. 2 ఫోటోస్‌ని వదిలేసేయాలి. సో, కంప్లీట్‌గా లాస్ట్ వరకు సేమ్ ప్రాసెస్. కొంచెం లాంగ్ ఫోటో ఉంటదిగా దానికి మాత్రమే యాడ్ చేసుకోండి. 28 సెకండ్, 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో, ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో, ఇప్పుడు సెకండ్ ఫోటో ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో, ఇప్పుడు ఒక్కటే ప్రాసెస్ ఉంటది ఫ్రెండ్స్. మిగిలిపోయిన ఎన్ని ఫోటోస్ ఉంటాయో అన్ని ఫోటోస్‌కి పేస్ట్ చేసుకోవాలి. సో, ఫస్ట్ ఫోటో నుంచి 3 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్ చేసుకోవాలి. సో, ముందుగా 3 ఫోటోస్ యాడ్ చేసుకోండి. సో, ఈ 3 ఫోటోస్ యాడ్ చేసి సో, ఇప్పుడు ఒక ఫోటో యాడ్ చేసుకున్నాం కాబట్టి వదిలేసి మళ్ళీ 2 ఫోటోస్ పేస్ట్ చేసుకోవాలి. సో, లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది కంప్లీట్‌గా. సో, 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. మళ్ళీ 2 ఫోటోస్ యాడ్ చేసుకోవాలి. సో, లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటది. కంప్లీట్‌గా ఇదే ప్రాసెస్ కంటిన్యూ ఫాలో అవ్వండి. సో, ఒక ఫోటో వదిలేసేయండి. సో, ఇక్కడ 2 ఫోటోస్ వదిలేసేయండి. మళ్ళీ ఇక్కడ 2 ఫోటోస్ యాడ్ చేసుకోవాలి. 8 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో, మళ్ళీ ఇక్కడ సేమ్ ప్రాసెస్ పేస్ట్. సో, మళ్ళీ ఒక ఫోటో వదిలేసి ఇంకో 2 ఫోటోస్. మళ్ళీ ఒక ఫోటో వదిలేసి ఇంకో 2 ఫోటోస్. ఇలా కంటిన్యూగా లాస్ట్ వరకు సేమ్ ఉంటది. కంప్లీట్‌గా యాడ్ చేసుకోండి ఫ్రెండ్స్ ఇలాగే. సో, లాస్ట్ వరకు ఇక్కడ ఈ 2 ఫోటోస్ వరకు యాడ్ చేసుకోవాలి. కంటిన్యూగా 2 ఫోటోస్ యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి ఫ్రెండ్స్. సో, మధ్యలో లిరిక్స్ ఉంటది కదా! దానికి నేను ఆల్రెడీ యాడ్ చేసి మీకు బీట్ మార్క్ ఇస్తా. అక్కడి నుంచి ఫోటోస్ సింపుల్‌గా యాడ్ చేసుకోవచ్చు. సో, లిరికల్‌కి ఏం చేయాల్సిన అవసరం లేదు. ఎఫెక్ట్‌తో సహా ఇచ్చేస్తా. సో, మీరు లాస్ట్ 29 సెకండ్ 16 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్.
అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే ఫ్రెండ్స్. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.